Abound 풍부하다, 가득하다, 넘치다 Abound는 멀리 또는 무엇으로 붙어를 뜻하는 A, B의 물결의 의미를 가지는 운드가 합해진 단어입니다. 기회는 찾는 자에게 넘쳐납니다. Opportunities abound for those who seek them Abound는 많은 경우 인이나 위드와 함께 사용되며 두 전치사는 서로 교환해서 사용할 수 있습니다. 그 도서관에는 고대 사본이 풍부합니다. 들판에는 형형색색의 꽃이 가득하여 활기차고 그림 같은 풍경을 만들어냅니다. The field abounds with colorful flowers, creating a vibrant and picturesque landscape.